재미있게 라디오 뿌디오 시작할게요. 임영님께서 첫 번째 사연을 보내주셨어요. 제목은 친구들한테 외모로 놀림을 받았어요. 안녕하세요. 저는 예비 6학년 여자입니다. 제가 생각해도 저는 못생겼습니다. 그런 저는 얼굴에 땀구멍이 다른 아이들보다는 심각하게 볼에 선명이 있어요. 남자아이들 여자아이들 구분 안 하고 매일 물어봐요. 그거 누군데요? 징그러워. 헐 극혐. 근데 저는 기분이 나빴습니다. 부모님은 원래 사람은 그게 다 있는 거야 라고 말씀하셨습니다. 혼자 곰곰이 생각했어요. 세상에 왜 다 내 편이 없을까? 너무 속상했어요. 그러다 엄마께 반 친구들이 계속 저를 놀린다는 걸 사실대로 말씀드렸어요. 엄마랑 상의해서 피부과도 열심히 다니고 피부 관리를 열심히 자주 하고 있어 조금씩 피부에 변화가 있어서 다행이네요. 조금 긴 사연 들어주셔서 정말 감사해요. 임영님, 피부가 점점 좋아지셔서 정말 다행이네요. 이 세상에 미의 기준은 없으니까 화이팅 하세요. 지금